އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ޢަބްދުލް މަތީން ޢަލީ. އަޅުގަނޑަކީ މާލޭގެ އިމާމެއް، މާލޭ މިސްކިތުގެ އިމާމެއް. އަދި އިމާމްކަމުގަ މި ގިނަ ދުވަސްތަކެއް އަޅުގަނޑުމެން ހޭދަކޮށްފީން. އަދި އިމާމްކަމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ދައުރުތަކެއް ފެނިގެން ހިނގައްޖެ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންނަށް މިހާރު މި ފެންނަ ފަދަ އިމާމުންނާ ގުޅުންހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް މިހާރު މި ލިބިގެން މިދަނީ. މިފަދަ މަހާސިންތާއަކީ އަދި ހާއްސަކޮށް އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން މީގެ ކުރިން ދުވަހަކުވެސް މިފަދަ ފުރުސަތެއް އަޅުގަނޑުމެންނަކަށް ލިބިފައެއް ނެތޭ. އެހެންމަ އެގޮތުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ފުރުސަތެއް މީ، ވަރަށް އުފާވެރި ފުރުސަތެއް މީ. އަދި ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެންގެ ޤާބިލުކަމަށް ލިބިގެންދާ އިތުރު ބޮޅެއް މީ. އެއީ މި މަހާސިންތާގަ މި މައުލޫމާތު ދެއްވާ ބޭފުޅުންނަކީ މިވަގުތު ރާއްޖޭގަ ތިއްބެވި އެންމެ ޤާބިލް، އެންމެ ފުންނާބު އުސް ދީނީ ޢިލްމުވެރިން ކަމަށް ވާތީވެ، އަޅުގަނޑުމެންނަށް ދީނީ ގޮތުންނާ އަދި އަޅުގަނޑުމެންގެ ހާއްސަކޮށް އަޅުގަނޑުމެންގެ މި މަސައްކަތަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެންދާނެ. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން އިމާމުންނަކީ ވަރަށް ގިނަ ކަންބޮޑުވުންތަކެއް ހިއްސާ ކުރަމުންދާ ބައެއް. އާދެ، ކަންބޮޑުވުންތަކަށް ވެސް އަޅުގަނޑު އުއްމީދު ކުރަނީ މި މަހާސިންތާގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ހައްލެއް ލިބިގެންދާނެ ކަމަށް. އެގޮތުން އަޅުގަނޑުމެންގެ މި މަހާސިންތާގަ ފެއްޓުމުގަ މިނިސްޓަރ ވެސް ވިދާޅުވި ފަދައިން މި އަޅުގަނޑުމެންގެ ވަޒީފާގެ އޮނިގަނޑު އަޅުގަނޑުމެންނާ ހަމަޔަށް ވުޖޫދަށް އައުމުގަ އަޅުގަނޑުމެން ކުރާ އުއްމީދަށް ނިމުމެއް އައިސް އާދެ، އަޅުގަނޑުމެންނަށް އެކަމުގެ އުފާވެރިކަން ވެސް އަވަހަށް ލިބިގެންދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ މިފަދަ މި ބައްދަލުވުން ނުވަތަ މިފަދަ މަހާސިންތާއެއްގެ ސަބަބުން. ދެން މީ މުޅި ރާއްޖޭގެ ހުރިހާ އިމާމުންނަށް ހާއްސަކޮށް ބޭއްވޭ ކަމަކަށް ވާތީ ވަރަށް ގިނަ އިމާމުންގެ މަޝްވަރާތަކާ އެއްޗެހި މި ބައްދަލުވުމުގަ ލިބިގެންދާނެ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތްތަނުގަ ވަރަށް އުފާވެރި ދުވަސްތަކެއް ލިބިގެންދާނެ. އެހެންމަ އަޅުގަނޑުމެންނަށް މި ލިބުނު ފުރުސަތުގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ އަޅުގަނޑުމެން މިތިބީ ކުރަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނަށް މި ލިބުނު ފުރުސަތުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެންނަށް ހިފުމުގެ ތައުފީޤު މާތް ﷲ މިންވަރު ކޮށްދެއްވުން. އައްސަލާމު ޢަލައިކުމް.